हेलो गाइस वेलकम बैक टू अवर चैनल गोविंद गेम जोन गाइस अंदर बहुत सो मैं स्टोरी इंट्रेस्टिंग ऑलरेडी तमने चूसे वो सो एंटे मन की टिप्स एंड ट्रिक्स चेप्ता ने सो सोलो रैंक चाल मंदिर टीम लेकर चाल इबंध पड़ता सो टीम उन्ना को सपोर्ट अच्छे उड़ो सो मेरते सोलो आड़ा ट्राई चार कदा सो सोलो रैंक टिप्स एंड ट्रिक्स चेप्ता है सो फर्स्ट आफ् आल क्यारेट्स वेल्पी सो क्यारेट्स चूँ सो क्यारेट्स के अंदर मन फस्टे सो मैक्सिमम क्यारेटर इतनी सो मैक्सिमम क्यारेटर यूजे कदा चाल मंदते सो मैक्सिमम क्यारेटर यूजे सो मनक हेल्थ किट अच्छे फास्ट के यूज होता मैक्सिमम क्यारेटर अच्छे सो मंदे क्यारेटर गुरी मश्रूम तिना फास्ट अवतुदी मैक्सिमम क्यारेटर वे सो मनक नेक्स्ट क्यारेटर वे हयोटा क्यारेटर अच्छे सजेस्ट ने सो हयोटा क्यारेटर अच्छे यूजे कदा सो हयोटा क्यारेटर यूजो सो अलगे मनम वीडियो वेक स्कि सो गेम एला आड़द अलागे पड़ता है सो नेक्स्ट क्यारेटर वे मिसा क्यारेटर अच्छे एक्विपी मामा मेरते सो मिसा क्यारेटर यूजे कदा सो बैक मेदना मन डैमेज अव सो अलग ऐक्ट स्किल के क्यारेटर अच्छे इतको सो के क्यारेटर अच्छे यूजे चाल मंदे सो प्रति रैंक आड़ वाले प्रति के क्यारेटर अच्छे यूजार सो के क्यारेटर ऐक्ट स्किल के क्यारेटर अच्छे एक्विपी मामा चाल उपयोगपड़ता सो नेक्स्ट वे पेट स्किल पेट स्किल फाल्को पेको सो फाल्को यूजे मन के बेग दिगतर अलग दूर का दिग्चु सो एक्व लांग ट्रावल अवतदन मन की सो अलग मन को ड्राप अंड स्कैन अन्ट सो ड्राप का स्कैन अंत ड्रापे सर्वे चुस्को प्रति ड्रापे यूजेको एंटे हईडियन प्लेस वस्ता कदा सो हईडियन प्लेस दाकुनपड़े ड्रापे सजेशन ई मीन ड्रापे वेसकोचन ने ड्रापे सजेशन सो नेक्स्ट मन रश्ते कश्ते कैन अट्को ई मीन रश्ते सो दिग्ने कि कटेवलते सो ई मीन इदे स्कैन इतको सो स्कैन यूज सो दिग्ने त्री किल्स टू किल्स चुस्कना बहुत एवर दिखते चूपन स्कैन वे सो मन गेम स्टार्ट सोलो रैंक वे चाल अंत चाल यूज टिप्स एंड ट्रिक्स वा सो वीडियो इक स्की सो ना प्रति पाइंट यूज अव्वाले सो अंक वीडियो इक स्की मामा सो ने स्कीन वीडियो एला आड़द अलाता वीडियो वे सो एक् या मैं पर्वे सो तक याम अच्छे फोन अग अब अभी वे सो मनक लैंडिंग पोजिशन वे मन लैंडिंग पोजिशन वे एक् बड़गलो ई मीन नेक्स्ट एयर मैप बड़गलो अच्छे दिखाई सो मनक नेक्स्ट एयर मैपे वो सो बेरबोड़ा मैपे बड़गलो सो अच्छे दिखाई सो ए मैपना पर्वे सो एक् बड़गलो अड़े दिखाई सो ने इकड़े सो दिखता कदा सो अच्छे बड़गलता सो अच्छे दिखता सो फस्ट आफ् आल मामा इंका वीडियो के लाइक चुपते लाइक चाहिए अलग मैं चाला सब्सक्राइब क्या चूंटे सो मैं लैंडिंग पोजिशन वे इतना दिखता सो एलाे मैं एनमी एला दिखे चूसको मनक स्कैन इधर दिखाट सो इधर ने किसी मन इपड़े सो मनक फस्ट आफ् आल गन सो एंटे सर्वे चेसते एक् दूर का दिखना पर्वे सो ई मीन दिग्ने कि कटाले को मेरे एक्व यांक उसे तक दिखता ई मीन सर्वेलो दिगतारनम सो ने इनका दिखे सो मुगर मुगर कौ सो डैमेज पड़े सर फेमस अंत सो अवन दी गन तो वे मनमे दिल्ली कटाले सो मत गुनी सो अच्छे चुद मरी सो ई मेन इकड़कोचे मामा एनमी अच्छे वच्चा सो इन क्ल त्वर सो पड़े डैमेज पड़े सो फेमस क्लीम मैं सो चाल मंदते सब्सक्रेबा चूस प्रति सब्सक्रेबा मैं प्लीज़ मैं चूँ सो इक चूँ सो नाट सब्सक्रेब 91% उंटे सब्सक्रेब 8.2% चूँ दारण सब्सक्रेबर सो चाल तक सब्सक्रेब् प्रति प्लीज़ मैम सब्सक्रेबा सपोर्ट इवें को सो मैं वीडियो कावाना ट्राई ट्रई चाहा चाहा सो मेरते कामेंटी कामेंट क्या वीडियो चाहिए सो कामेंट प्रति ये वीडियो कावा कामेंटी सो ने ट्रई चेयटा ट्रई चा वीडियो अच्छे सो इक एनमी अच्छे रश्न इक एनमी वे इक मनक रश्दी सो चूदा एवरो बतकतारो सो मनमे वाल रश्को मैं वेकूद सो एंटे मन की डैमेज वाली डैमेज तरह और फिनी अर्वा अपड़ेलेंटे और डैमेज उंटे सो और फिनी अब डैमेज उंटे सो डैमेज मैं वे कुटे ईजी कि मन को सो सो इतना गुर्तपेको मामा चाल उपयोगपड़े सो अलगे मनक हेल्थ किट इक सरपोदन लूट वे मनक मन की गनस चूसक मामा गन चपले कदा सो गनस चूसक लांग गन अब पेको सो लांग गन एके ई मीन एरमो गन उ कदा सो एरमो गन प्रति
ఒకటైతే పెట్టుకోండి. సో అలాగే ఎస్ఎంజీ గన్స్ కానీ, సో డబల్ షూట్ ఐ మీన్ డబల్ షూట్ గన్స్ ఉంటాయి కదా ఎస్జీఎంఓ గన్, సో అలాంటి ఇక్కడైతే ఇన్వెస్ట్ రే ఈ వాట్ షార్ట్ మా ఇక్కడైతే. సో హెడ్ షాట్స్ అయితే పడిపోయి చూసారు కదా MP40తో. సో ఎంత బేగ వచ్చాడో అలా చూ మాట్లాడుతుండగానే వచ్చాడని సో అన్న అయితే కొడేసాం. అరే ఇక్కడ ఎనిమి ఉన్నాడు మామ, అరే అమ్మ ఎంతమంది ఉంటారు రా బాబు. సో ఇక్కడైతే మనం డ్యామేజ్ అయితే చేసామన్నమాట కొద్దిగా. సో చూద్దాం మరి ఇడు ఓపెన్ వస్తే మనం కొడదాం. ఎప్పుడు కూడా మనం ఓపెన్ వెళ్ళకూడదు. సో ఓపెన్ వచ్చాడు, సో వేస్తాం అనమాట. సో వీటికైతే మనకైతే టోటల్లీ 3 kills అయితే వచ్చినాయి ఇక్కడికే. సో చూసుకోండి మామ, నేను చూసుకోండి ల్యాండింగ్ పొజిషన్లోనే 3 kills అయితే చేశానమాట. సో అలాగా చూసుకోండి మీరైతే, ఎప్పుడు కూడా మీరు భయపడకండి. సో భయపడితే కనుక మీకే చాలా దారుణంగా డ్యామేజ్ ఐ మీన్ చనిపోతారు, భయపడకండి ఎప్పుడు కూడా. సో ఎన్ని ఎంత టోనైనా డ్రెస్ చూసి ఆడి గన్స్ చూసి ఎప్పుడు భయపడకండి. సో ఏంటంటే భయపడితే కనుక ఇంకా ఆడు ఏమో కొడేస్తాడేమో అన్న భయం ఉంటే మనలో కలుగుతుంది. సో ఇంకా మనం లొంగిపోతాం ఆడికి. సో ఎప్పుడు కూడా భయపడకండి ఎంత తోడైనా, ఆడి దగ్గర గన్ స్కిల్ ఉన్నా ఏమున్నా కానీ. సో గన్ స్కిల్ ఉంటే ఏముంది మామ, మన ఆటలో ఉంటుంది. సో చూద్దాం. సో అలాగే మనకైతే ఇంకా చూసుకున్నట్టయితే టోటల్లీ 3 kills అయితే వచ్చినాయి కదా. సో ఇంకా మనం ఎక్కడ సర్వైవ్ చేసుకున్నా ఏం కాదు. సో మనకైతే ర్యాంక్ అయితే ప్లస్ అయితే పడుతుంది. సో ఏంటంటే మనం 3 kills ఆర్ 4 kills చేసుకుని టాప్ టెన్ వరకు వచ్చామంటే, సో నువ్వు గ్రాండ్ మాస్టర్లో ఉన్నా నీకైతే ప్లస్ అయితే పడుతుంది. సో ఇది మాత్రం నిజం మామ. సో 4 kills 3 kills చేసినా నువ్వు టాప్ 10 వరకు రా. సో నీకైతే మైనస్ అయితే ఆడదు అసలు. సో ఎంత కొంత ఒక 5 or 10 అన్నా ప్లస్ అయితే ఆడుతుంది. సో ఇంకా ఎక్కువ కిల్ చేసుకున్నా మీకైతే బెస్ట్ అనమాట. సో టాప్ 10కి వచ్చేసిన సో బెస్ట్, ఇంకా ఎక్కువే పడుతుంది నాకు తెలిసి ఎప్పుడు కూడా. సో నేనైతే టెస్ట్ చేసుకోలేదు. సో ఎంత పడుతుంది ఎంత చేసుకుంటే ఎంత పడుతుంది అని. సో ఏంటంటే మనకి చెప్తున్నాను అనమాట. సో మీకైతే చాలా అంటే చాలా ఉపయోగపడతాయి ఈ టిప్స్ అండ్ ట్రిక్స్ వచ్చేసి. సో ఎప్పుడు కూడా ఈ మర్చిపోకండి. సో మీరైతే 3 kills or 4 kills చేసుకుని మీరు అంటే టాప్ 10 వరకు అయితే ఉండండి, సర్వైవ్ చేసుకుని ఆ తర్వాత మీరు కిల్స్ చేసుకున్నా మీకైతే ఐ మీన్ మైనస్ అడగంటే ఉంటుంది అనమాట. సో ప్లస్ ఆడకపోయినా పర్లేదు కానీ మైనస్ అయితే ఆడకూడదు కదా. సో అది కూడా మీకు కూడా తెలిసి అది వచ్చేసి. సో కామెంట్ చేయండి మామ సార్ తెలిసి ఉంటే కనుక. సో అలాగే మనమైతే ఇంకో దగ్గరికి అయితే వెళ్తాం అనమాట సర్వైవ్ చేసుకోనకైతే. సో ఏంటంటే ఇంకా మంచి ఒక ప్లేస్ అయితే చూసుకోవాలి, ఒక ఇంట్లో అయితే దాక్కుని ఉండాలి. సో ఐ మీన్ టాప్ 10 వరకు దాక్కున్నామంటే మనకైతే సో ర్యాంక్ అయితే ప్లస్ పడుతుంది. ఆ తర్వాత చనిపోయినా పర్లేదు మనం, సో బోయే కొట్టపోయినా పర్లేదు కానీ. సో మనమైతే టాప్ 10 వరకు 5 వరకు వచ్చామంటే మనకైతే ర్యాంక్ అయితే ప్లస్ పడుతుంది. సో అది సోలో కదమాట, సోలో అన్నమాట. సో సోలో వచ్చేసి మనకైతే బేగ్ అవుతుంది అనమాట మ్యాచ్ వచ్చేసి. ఏంటంటే రివైవ్ ఇచ్చుకోవడం అయితే ఉండదు. సో అది మీకు కూడా తెలుసు అది వచ్చేసి. స్క్వాడ్ అయితే మనకైతే రివైవ్ ఇచ్చుకుని అందరూ వచ్చేస్తారు కానీ, సో సోలో అయితే చాలా ఉపయోగపడుతుంది మనకైతే. సో ఇల్లు అయితే నాకు నచ్చలేదు. సో ఇంకో ఇంట్లోకి అయితే వెళ్దాం. సర్వే చేసుకోవడానికి ఒక మంచి ఇల్లు అయితే చూసుకోండి ఫస్ట్ ఆఫ్ ఆల్. సో ఎన్నో కానీ కిల్ చేసుకుని. సో ఇల్లు కూడా అంతగా నచ్చలేదు. సో ఇక్కడి నుంచి కూడా వెళ్ళిపోయి ఇలా ఇంట్లోకి అయితే వెళ్ళిపోవచ్చు, వేరే ఇల్లు ఉంటుంది అలాంటిది. సో ఇంట్లోకి అయితే వెళ్ళిపోవచ్చు మనం. సో ఇక్కడ నుంచి అయితే వేరే ఇంట్లోకి అయితే వెళ్ళిపోవచ్చు మామ. సో ఇక్కడైతే సో బెస్ట్ అనమాట ఇది వచ్చేసి ఇల్లు అయితే. సో ఏంటంటే ఒకటే డోర్ ఉందనుకోండి, అక్కడి నుంచే వస్తాడని మనకైతే నమ్మకం ఉంటుంది. ఎందుకంటే మనం వేరే డోర్ నుంచి అయితే చూడడం లేదు. సో ఆ డోర్ని అయితే చూడడానికి అయితే బాగుంటుంది. ఎందుకంటే ఆ డోర్ నుంచి వచ్చాడంటే వెంటనే కొట్టడానికి అయితే బాగుంటుంది అనమాట. సో ఇలాంటి ఇల్లు అయితే సెలెక్ట్ చేసుకోండి. సో మన బిరవడ మ్యాప్ కానీ, సో నెక్స్ట్ ఎర మ్యాప్ కానీ, ఇంకేమున్నాయి కలహరి మ్యాప్ అని. సో ఎలాంటి మ్యాప్ అవుతుందో ఇలాంటి డిల్ అయితే సెలెక్ట్ చేసుకోండి ఒక క్యాంపింగ్ చేయడానికి అయితే. సో బెరముండలో అయితే ఇక 700 డబల్ డోర్ అయితే ఇల్లు ఉందన్నమాట. సో చాలా ఇల్లు ఉన్నాయి, అది ఒకటే కాదు. సో డబల్ డోర్ ఇల్లు అయితే ఒక బాగుంటుంది. సో అదైతే నాకు చాలా ఇష్టం అనమాట క్యాంపింగ్ చేయడానికి అయితే, చాలా బాగుంటుంది ఇల్లు అంటే. సో ఇంకా నెక్స్ట్ ఏంటంటే మనకి వీడియో అయితే స్పీడ్ ఎట్టారండి చూస్తున్నారా. సో స్పీడ్ అంటే మీకు చూడడానికి అయితే బోర్ కొడుతుంది అనమాట, వీడియో అయితే లెంత్ అయింది. సో అందుకని కొద్దిగా స్పీడ్ అయితే పెట్టాను. సో అడ్జస్ట్ చేసుకోండి మామ ఏం కాదు. సో నెక్స్ట్ ఏంటంటే గన్ కాంబినేషన్ అనమాట. సో గన్ కాంబినేషన్ వచ్చేసి మీరైతే ఒక MP40 కానీ, షార్ట్ రేంజ్ గన్ ఐ మీన్ షార్ట్ రేంజ్ గన్స్ ఏదన్నా పెట్టుకోండి ఒకటి అయితే. ఒక గన్ అయితే ఇంకా మీరు ఏమో ఏఆర్ఎంఓ, సో ఐ మీన్ ఇలాంటి గన్స్ అయితే ఉంటాయి కదా. సో ఏఆర్ఎంఓ గన్స్ లాంగ్ గన్స్ అయితే పెట్టుకోండి. సో ఏంటంటే మీకు దూరం నుంచి ఒక గన్ను, షార్ట్ రేంజ్ గన్ను, ఒక గన్ను అయితే పనిచేస్తుంది. ఐ మీన్ చాలామందికి అయితే తెలుసు ఈ విషయం. సో తెలియని వాళ్ళు అయితే తెలుసుకుంటారు. సో చాలామంది కొత్తగా ఆడేవాళ్ళు ఉంటారు కదా, కొత్తగా ఆడేవాళ్ళు. సో వాళ్ళకైతే చెప్తున్నాను అనమాట, సో తెలిసిన వాళ్ళకి చెప్పట్లేదు. సో చాలామందికి అయితే తెలుసు ఈ విషయం వచ్చేసి షార్ట్ రేంజ్ గన్ను, లాంగ్ రేంజ్ గన్ను ఒకటి ఉండాలని. సో చెప్తున్నాను మామ. సో మామూలుగా అయితే సో ఇక్కడికి అయితే డ్రాప్ పడింది. సో డ్రాప్ పడింది మనం అయితే వెళ్తున్నాం. సో డ్రాప్ అయితే ఆడింది. సో డ్రాప్లు ఏమన్నా ఉంటే లూట్ అయితే చేసుకోవచ్చు. సో ఇలాంటివి అంటనే డ్రాప్ పక్కపక్కన ఆడితే ఇలా డ్రాప్ కోసం అయితే రండి, ఏం కాదులేండి. సో మెడికిట్స్ అయితే ఎక్కువ పెట్టుకోండి. సో మెడికిట్స్ అయితే చాలా ఇంపార్టెంట్. సో ఇది ఒకటి గుర్తుపెట్టుకోండి మామ, మెడికిట్స్ అయితే చాలా ఇంపార్టెంట్ అన్నమాట. సో నెక్స్ట్ ఏంటంటే ఇక్కడ నుంచి లూట్ చేసుకుని వెంటనే వెళ్ళిపోవాలన్నమాట. సో ఇలాంటివి లూట్ చేసుకుని అక్కడ వచ్చినప్పుడు సో వెంటనే వెళ్ళిపోవాలి, ఎవడన్నా బుర్ర పెట్టి కొడేసాడంటే ఏం చేయలేం మరి. సో అదనమాట. సో నెక్స్ట్ ఏంటంటే ఇంకా మరి మళ్ళీ మనం క్యాంపింగ్ చేసి ఇంట్లోకి అయితే వచ్చేసాం.
సో బాగా అబ్జర్వ్ చేయండి మామ గేమ్ అయితే. సో అలాగే ఇక్కడ ఎవడగానో ఆఫ్లైన్ అయినట్టున్నాడు. సో ఈయన అయితే కిల్ చేయొచ్చు. సో పక్కన ఇంకో ఎనిమి పరిగెడుతున్నాడు. సో ఈయన అయితే కిల్ చేయాలి ఫస్ట్ ఆఫ్ ఆల్. సో కిల్ అయితే చేస్తాం అనమాట. సో ఆఫ్లైన్ కాదు మళ్ళీ బ్యాక్ అయితే వచ్చేయడమో మరి. సో ఐ మీన్ మళ్ళీ గేమ్లోకి అయితే వచ్చేలా ఉంది మరి, మళ్ళీ కదిలాడు. సో మనకి 4 kills అయితే వచ్చినాయి అనమాట టోటలీ అయితే. సో ఇంకా మనం ఇంకా సర్వ్ చేసుకోవాలి. సో సర్వ్ చేసుకుంటే మనకే కదా బెస్ట్. అంటే ఏంటంటే ఇంకా టాప్ 5 ఇంకా లాస్ట్ వరకు వచ్చామంటే ప్లస్ అయితే బాగా ఆడుతుంది కదా. సో అది నా ఉద్దేశం అంటే. సో నెక్స్ట్ ఇంకా చేద్దాం కిల్స్ అయితే మనం వాళ్ళ దగ్గరికి వెళ్ళకూడదు ఎప్పుడైనా సరే. సో ఇది మొత్తం గుర్తుపెట్టుకోండి మామ మీరైతే. సో ఏంటంటే మనం ఎక్కువ రష్ చేయకూడదు అనమాట, సర్వ్ చేసుకోవాలి. మీరు గ్రాండ్ మాస్టర్కి వెళ్ళాలి, మాస్టర్కి వెళ్ళాలి అనే టార్గెట్ అయితే పెట్టుకుంటారు. సో ఇలాంటి టార్గెట్ పెట్టుకున్నప్పుడు కొద్దిగా అయితే సర్వ్ చేసుకోండి. సో ఇప్పుడు నేను గేమ్ ఎలా ఆడాను, సో అలా అయితే ఆడండి. సో అంతలోనే మాటలో ఎనిమిది వచ్చేసి వీళ్ళకి. సో వీడికైతే డ్యామేజ్ అయితే చేసాం. ఇంకో ఇక ఆగకూడదు అనమాట, డ్యామేజ్ చేసినప్పుడు అయితే ఎప్పుడు ఆగకూడదు. సో వెళ్ళిపోవాలన్నమాట. సో వెళ్ళిపోయిన వెంటనే ఇంకా అరే ఫోన్ ల్యాగ్ అవుతుంది. సో చూద్దాం మరి. అరే కిల్ అయితే నాక్ అయితే చేస్తాం అనమాట. వీడికైతే మళ్ళీ రివై కిట్ అయితే ఉంది. సో మళ్ళీ దాన్ని వేసుకుంటున్నాడు. సో మళ్ళీ ఇంకో ఎనిమిది వచ్చినట్టున్నాడు మరి, డౌట్ వస్తుంది మరి నాకు. సో ఫుట్ స్టెప్స్ అయితే వినబడుతున్నాయి అనమాట. సో లూట్ అయితే చేసుకో చంపిపోటి బుల్లెట్స్ అయితే 0 అయిపోయినాయి. సో లూట్ అయితే కొద్దిగా ఒక 30 bullets అయితే చేసాం. సో ఇంకో చూసుకోండి మామ, ఇంకో ఎనిమిది అయితే వచ్చేసాడు. సో మాటలోనే ఎనిమిది వచ్చేస్తున్నారు తెగ. చూసుకోండి చాలామంది అయితే ఇక్కడికి వస్తున్నారు, నా దగ్గరికి వస్తారు. సో మాకైతే 5 kills వచ్చినాయి. సో మళ్ళీ ఈ పక్క నుంచి వచ్చాడు వీడు. అరే అమ్మ జస్ట్ మిస్ మామ, నాకనే తగిలిందంటే దోలు తీరిపోను నాకు. సో వీడికైతే మళ్ళీ వీడి దగ్గర మెడికిట్ ఉన్నట్టుంది, ఐ మీన్ రివై కిట్ ఉంది, అది కూడా పొడుచుకుంటున్నాడు. సో మొత్తం అయితే 6 kills అయితే చేస్తాం అనమాట. మంచి లూట్ అయితే వచ్చింది మనకైతే. సో మనం లూట్ చేసుకుని వెంటనే అయితే వెళ్ళిపోవాలన్నమాట. సో ఇక్కడైతే ఉండకూడదు. సో ఓపెన్ అయితే ఉండకూడదు అనమాట లాస్ట్లో అయితే. సో కిల్ చేయడానికి అయితే ట్రై చేస్తారు. సో కంగారు పడకండి ఇప్పుడు కూడా. సో ఎప్పుడు కూడా లూట్ చేసుకోవాలి చేసుకోవాలి కొడేస్తాడేమో అని కంగారు పడకండి. సో కంగారు పడితే మనకే ఇంకా మనకి కొట్టడానికి అయితే ట్రై చేస్తారనమాట. సో ఇంకో ఎనిమిది వచ్చాడు మామ, మాటల్లోనే చూసుకోండి ఇంకో ఎనిమిది అయితే వచ్చాడు. సో చెప్తున్నాను కదా, సో అలా అయితే కంగారు పడకూడదు. సో చూసుకోండి మరి ఇంకో ఎనిమిది అయితే వచ్చాడు, గ్రానైట్స్ అయితే వేస్తున్నాడు అనమాట ఇటు. సో గ్రానైట్స్ అయితే తప్పించుకోవాలి. సో చూద్దాం మరి ఈ పక్క నుంచి వస్తాడేమో. సో ఈ పక్క నుంచి అయితే కొడదాం మనం. సో ఇలాగ ఓపెన్ వచ్చి అయితే కొట్టండి. సో చూసుకోండి మామ బుర్ర షాట్ అయితే పడింది అడిగి. సో మనకి టోటలీ అయితే 7 kills అయితే వచ్చినాయి అనమాట. సో ఇక్కడ నుంచి అయితే సేఫ్ అయితే కాదు. సో ఇంకా 8 అయితే ఉన్నారు. సో లాంగ్ నుంచి అయితే ఎవడో కొడుతున్నారు మరి. సో సేఫ్ అయితే కాదు, సేఫ్గా అయితే వెళ్ళాలి ఇప్పుడు. సో మనం అయితే ఇక్కడ డ్రాప్ చేయ అయితే నుంచి వచ్చి అందకనే. సో చూద్దాం మరి ఎవరో బోయే కొడతారో. మరి 3 members అయితే ఉన్నారనమాట. సో నేను ఇంకో ఇద్దరు అయితే ఉన్నారు. సో చూద్దాం మరి వాళ్ళ ఇద్దరు కొడేసుకున్న తర్వాత మనం కూడా లాస్ట్లో అయితే బోయే కొట్టడానికి ట్రై చేద్దాం. సో మ్యాక్సిమం బోయే కొట్టకపోయినా కానీ సో లాస్ట్ దాకా అయితే ఉండండి. సో టాప్ 3 లాంటి టైం దాకా అయితే రాండి. సో మీకు అయితే మంచి ఒర్రే అమ్మ ఎనిమి ఉన్నాను మామ ఇక్కడ. సో చూసుకోకుండా వస్తే నా అనవసరంగానే. సరే డ్యామేజ్ కిల్ అయితే చేస్తాం, మనకైతే కిల్ అయితే వస్తుంది. సో రే అమ్మ ఇంకోటి వచ్చేస్తున్నాడు మామ, ఈ డ్యామేజ్ చూసుకున్నాడు. సో తెలివిగా వస్తున్నాడు. సో మీద కొట్టుకుంటే ఒక డ్యామేజ్ అవుద్ది కదా అని వచ్చేస్తున్నాడు ఇటు. సో వీడికి కూడా కొడదాం కానీ రికాల్ అయిపోతుంది గన్న. సో మనకైతే మరి ఏంటో తెలియదు. సో వెస్ట్ కూడా పగిలిపోయింది మనకి. సో చూద్దాం మరి వెస్ట్ అయితే వేసుకున్నాను. సో అలాగే మరి ఎనిమి ఉన్నాడు, గ్రాండ్ వేసాడు మామ. రే చచ్చా ఎలా మామ అప్పుడు. సో చూద్దాం మరి, అర్రే పడట్లేదు మామ, రీకాల్ అయిపోతుంది మా గన్ను. సో మరి దారుణంగా రీకాల్ అవుతుంది. సో ఇటు దగ్గర డబల్ షాట్స్ అయితే ఉంది, డబల్ షాట్ అయితే ఉంది అనమాట. అమౌంట్ టార్గెట్స్ ఏమన్నా అర్రే యార్ కొట్టేశాడు. సో రివై కిట్ చంపేస్తాడు మామ, ఎలాగైనా చంపేస్తాడు. ఏంటంటే అది దగ్గర మెయిన్ పాయింట్ ఏంటంటే అమౌంట్ టార్గెట్స్ ఏమైనా ఉందన్నమాట, 2 bullets ఎక్కువ డ్యామేజ్ అయితే అయిపోతాం మనం. సో ర్యాంక్ ఎంత చూద్దాం, ర్యాంక్ ఎంత వచ్చిందో. సో చూసుకోండి మామ 73 rank ప్లస్ వచ్చింది అనమాట మనకి. సో ఇలాగ ప్లస్ మంచి గిల్స్తో లాస్ట్ వరకు బోయ కొట్టకపోయినా లాస్ట్ వరకు రండి. సో మీకు కూడా మంచి డ్యామేజ్, ఐ మీన్ మంచి ర్యాంక్ అయితే వస్తుంది. సో బెస్ట్ అనమాట. సో ఈ టిప్స్ అయితే టిప్స్ అండ్ ట్రిక్స్ అయితే ఫాలో అవ్వండి మామ మీరు డెఫినెట్గా అయితే. సో వెళ్ళడానికి అయితే ట్రై చేయండి. సో మాస్టర్ గ్యాన్ మాస్టర్కి చాలామంది ట్రై చేస్తారు. సో వీడియో అయితే ఎంత అనమాట, మళ్ళీ మంచి వీడియో కలుద్దాం. లవ్ యూ ఆల్, బై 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 ఎవ్రీవన్.